정월대보름, 장터 골목은 불빛으로 들떠 있었습니다. 그 틈을 타 검은 그림자 셋이 점포 뒷담을 기어올랐습니다. 불쏘시개를 든 사내가 먼저 담을 넘었습니다. 기름 단지를 든 놈이 뒤따랐고 망보던 놈이 마지막으로 넘어왔지요. 좋아, 빨리 불 붙여. 놈이 깨기 전에 끝내야 한다. 바로 그때였습니다. 어둠 속에서 주먹이 날아왔습니다. 퍽, 전두의 복부에 정통으로 꽂혔지요. 크억, 자네는 뒤로 나뒹굴며 불쏘시개를 놓쳤습니다. 뭐야. 기름 단지를 든 놈이 비명을 지르며 돌아섰습니다. 그 순간 손목이 꺾였습니다. 우두두, 으아하. 단지가 땅에 떨어져 와장창 깨졌습니다. 망보던 놈이 담을 넘어 도망치려 했습니다. 발이 담에 걸리기도 전에 뒷덜미가 낚아채였지요. 쿵! 얼굴이 땅에 처박혔습니다. 건장한 사내 셋이 순식간에 바닥에 나뒹굴었습니다. 기다렸다, 이놈들. 어둠 속에서 한 사내가 성큼 걸어 나왔습니다. 그 힘을 쓰고도 숨 한 번 거칠어지지 않았지요. 감히 여기가 어디라고. 차갑게 가라앉은 목소리였습니다. 대체 무슨 일이 있었던 걸까요? 이야기는 한 해 전으로 거슬러 올라갑니다. 안녕하세요. 야담야담에 오신 걸 진심으로 환영합니다. 이야기가 마음에 드신다면 구독과 좋아요로 응원해주시면 정말 감사하겠습니다. 여러분의 작은 관심 하나하나가 제게는 정말 큰 힘이 되고 있어요. 댓글로 어디서 들어주시는지 남겨주시면 한 분 한 분 감사한 마음으로 인사드릴게요. 늘 함께 해주셔서 감사드립니다. 그럼 지금부터 야담야담 시작하겠습니다. 먼 옛날 경기도 어느 고을에 만석군이라 불리는 부자가 살았습니다. 그에게는 아들이 넷 있었는데 셋은 정실마님 소생이었고 막내 혜원만 노비 몸종의 뱃속에서 태어난 서자였지요. 혜원은 아비의 피를 물려받았으나 자식이 아니라 피 섞인 종으로 취급받았습니다. 밥상은 부엌 구석에서 따로 받았고 아비가 아파 누웠을 때도 문 밖에서 절만 올렸습니다. 그러던 어느 겨울 만석군이 세상을 떠났습니다. 장례가 끝난 뒤 이상한 일이 벌어졌습니다. 맏형 윤석이 혜원을 안방으로 불러들인 것입니다. 마루에도 못 올라가던 놈이 안방이라니. 혜원은 어리둥절한 채로 방문을 열었습니다. 눈이 휘둥그레졌습니다. 장 위에 진수성찬이 차려져 있었지요. 앉아라. 윤석이 손짓했습니다. 살찐 얼굴에 눈꼬리가 축 처진 윤석은 입꼬리를 올리며 웃었지요. 오늘은 내가 주인공이니 편히 먹거라. 혜원은 영문도 모른 채 자리에 앉았습니다. 둘째 형 윤표가 술까지 따라 주었습니다. 쥐처럼 뾰족한 코에 눈알이 튀어나온 윤표는 연신 눈치를 보며 웃음을 흘렸지요. 윤표가 입을 열었습니다. 비록 피가 다른 형제이긴 하나 아버님께서 너에게도 유산을 남기셨다. 혜원의 심장이 쿵 내려앉았습니다. 유산이라니. 평생 종놈 취급받던 자기에게 유산이라니. 셋째 형 윤철이 문서 한 장을 내밀었습니다. 떡 벌어진 어깨에 뭉툭한 코, 사각턱의 윤철은 부리부리한 눈으로 혜원을 내려다보았지요. 이 문서는 2000냥 값어치가 있는 문서다. 2000냥. 혜원의 눈이 커졌습니다. 여기에 수결하면 2000냥이 내 것이 된다. 그걸로 이제 독립하거라. 혜원은 손이 떨렸습니다. 그를 몰랐지만 2000냥이라는 말만큼은 귀에 쏙 박혔지요. 감사합니다. 정말 감사합니다. 혜원은 연신 허리를 굽히며 수결을 찍었습니다. 형들은 빙그레 웃었습니다. 며칠 뒤 낯선 자들이 혜원을 찾아왔습니다. 만석군 댁빚 2000냥 받으러 왔소. 예? 빚이라니요? 여기 문서에 수결이 찍혀 있지 않소. 당신이 채무자요. 혜원의 머릿속이 하얘졌습니다. 2000냥 값어치? 윤철은 그렇게 말했습니다. 2000냥 값어치라고 재산 값어치인지 빚 값어치인지는 말하지 않았던 것입니다.
혜원은 형들을 찾아갔습니다. 대문 앞에서 무릎을 꿇고 빌었지요. 저는 그를 몰랐습니다. 형님, 제발 한 번만 윤철이. 대문을 열고 나왔습니다. 퍽, 발길질이 날아왔습니다. 내가 어째서 내 놈의 형이냐? 퍽, 퍽, 다시는 나를 형이라 부르지 마라. 천한 종놈 피가 감히. 혜원은 피를 흘리며 쫓겨났습니다. 납품상들이 관아에 고변을 올렸습니다. 혜원도 함께 끌려갔지요. 관아뜰에 모인 사람들은 모두 사또의 입만 바라보았습니다. 사또 조판석이 문서를 펼쳤습니다. 돼지처럼 널쩍한 코에 번들거리는 이중턱, 녹색 관복에는 기름때가 얼룩져 있었죠. 여기 수결한 게 내놓은 것이 맞느냐? 예, 그러하오나 저는 그를 몰라서. 그럼 내 빚이 맞지 않느냐? 조판석이 문서를 탁 내려놓았습니다. 이런 간단한 것을 가지고 바쁜 사또를 경무에 시달리게 해? 이런 경을 칠 놈들. 조판석이 손을 들었습니다. 여봐라. 포졸들이 우르르 달려왔습니다. 저놈은 빚을 갚아야 하니 내보내거라. 그리고 이 일을 제기한 자들은 모조리 곤장 5대씩 쳐라. 자, 사또. 저희는 억울합니다. 닥쳐라. 문서에 수결이 있으면 그게 증거다. 더 떠들면 10대로 늘린다. 퍽, 퍽, 퍽. 매질 소리가 관아뜰에 울려 퍼졌습니다. 그날 이후 아무도 이 일을 제기하지 못했습니다. 혜원은 억울함을 말할 입조차 막혀버렸습니다. 납품상들의 분노는 고스란히 혜원에게 쏟아졌습니다. 그들도 만석군 집안의 물건을 대고 돈을 못 받아 집이 무너질 판이었지요. 만석군 댁에 들인 물건값 내놔라. 퍽, 오늘은 뭐가 나오느냐? 쿵, 혜원은 매일같이 장터로 끌려가 맞았고 빚은 이자로 눈덩이처럼 불어났습니다. 그래도 혜원은 죽지 않으려 허드레일을 2~3벌씩 뛰었습니다. 새벽에는 짐꾼, 낮에는 땔감꾼, 저녁에는 장시 심부름까지. 몸은 강철처럼 단단해졌지만 번 돈은 이자에 잡아먹혔습니다. 어느 날 혜원이 장터에서 짐을 나르고 있을 때였습니다. 나 지금 목소리가 들려왔지요. 아이고, 이게 누구냐? 고개를 드니 세영이 서 있었습니다. 혜원의 등골이 서늘해졌습니다. 그런데 형들의 얼굴에는 웃음이 걸려 있었지요. 장사는 잘 되느냐? 살찐 얼굴에 윤석이 물었습니다. 몸은 성하고 쥐상의 윤표도 다정한 척 거들었습니다. 사람들이 힐끔힐끔 쳐다보았습니다. 혜원은 어쩔 줄 몰라 허리를 굽혔습니다. 예, 형님 덕분에. 그럭저럭. 바로 그 순간이었습니다. 윤철의 눈빛이 싸늘하게 돌변했습니다. 형님이라고? 윤철이 혜원의 멱살을 움켜쥐었습니다. 내가 어째서 내 놈의 형이냐? 퍽, 주먹이 날아왔습니다. 혜원이 땅에 나뒹굴었지요. 다시는 나를 형이라 부르지 마라. 윤철이 혜원의 좌판을 발로 걷어찼습니다. 와 장창. 짐들이 사방으로 흩어졌습니다. 천한 종놈 피가 감히. 퍽, 퍽. 발길질이 쏟아졌습니다. 형들은 거래처 상인들까지 겁박했지요. 이놈한테 일 맡기는 자는 우리 만석군 집안의 원수로 알겠다. 상인들은 고개를 돌렸습니다. 혜원이 쌓아 올린 작은 신용이 발밑에서 짓밟혔습니다. 형들이 떠난 뒤 혜원은 피를 닦으며 일어났습니다. 이를 악물었지요. 지금 맞서면 종놈이 양반을 덤볐다는 말 한 줄로 관아가 목을 조를 테니 참아야 했습니다. 며칠 뒤 혜원은 흩어진 짐을 다시 주우며 빈 문서를 펼쳐보았습니다. 글을 몰라 흰 것은 종이요, 검은 것은 글이라. 내용도 모르고 덜컥 수결한 자신을 원망하며 넋 나간 듯 바라보고 있었습니다. 장터의 늙은 장부쟁이가 지나가다 그 문서를 힐끗 보더니 혀를 찼습니다. 먹 번짐도 다르고 횡간도 다른 걸 보니 이거 관아 서리들이 쓰는 값싼 먹이구먼. 혜원은 그 말이 무슨 뜻인지 그때는 몰랐습니다. 그러던 어느 날이었습니다.
혜원은 여느 때처럼 시간이 날 때마다 가는 산에서 장작을 줍고 있었습니다. 갑자기 비명이 들려왔지요. 깍! 달려가 보니 젊은 여인 하나가 나무 위에 매달려 있었습니다. 그 아래에는 이빨을 드러낸 멧돼지가 으르렁거리고 있었지요. 눈이 벌겋게 충혈된 것이 새끼를 잃은 어미 같았습니다. 여인의 손이 미끄러졌습니다. 위험해. 혜원은 생각할 틈도 없이 몸을 던졌습니다. 돌멩이를 집어 멧돼지의 옆구리에 내리쳤지요. 퍽! 멧돼지가 방향을 틀었습니다. 이빨이 혜원의 옆구리를 스쳤습니다. 크! 피가 튀었지만 혜원은 멈추지 않았습니다. 장작지게를 휘둘러 멧돼지의 주둥이를 내리쳤지요. 쿵! 멧돼지가 비틀거렸습니다. 혜원은 그 틈을 놓치지 않고 여인의 손을 잡아 끌어내렸습니다. 도망가시오. 멧돼지가 다시 달려들었습니다. 혜원은 온몸으로 막아섰습니다. 멧돼지의 이빨이 허벅지를 물어뜯었지요. 으아하! 혜원은 비명을 지르면서도 장작을 놓지 않았습니다. 있는 힘껏 내리찍었습니다. 퍽! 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 멧돼지가 쓰러졌습니다. 혜원도 그 자리에 쓰러졌지요. 마지막으로 본 것은 여인의 눈이었습니다. 눈물이 고인 그 눈이 혜원의 숨을 붙들었습니다. 눈을 떠보니 낯선 방이었습니다. 몸에는 깨끗한 붕대가 감겨 있었지요. 문이 열리고 수염 긴 사내가 들어왔습니다. 이마에 깊은 주름이 세 줄, 눈은 가늘고 매서웠습니다. 청림상단의 대방 박행수였지요. 박행수는 혜원을 위아래로 훑어보았습니다. 깨어났군. 인사도 없이 품에서 돈주머니를 꺼내 침상 위에 툭 던졌습니다. 오신 양이다. 이거 받고 나가거라. 혜원은 돈주머니를 바라보았습니다. 50냥이면 당장 이자 일부는 막을 수 있는 돈이었지요. 하지만 혜원은 고개를 저었습니다. 재물은 빼앗깁니다. 박행수의 눈썹이 꿈틀했습니다. 재물을 불리는 법을 가르쳐 주십시오. 박행수의 눈이 가늘어졌습니다. 장터에서 빗독촉에 두들겨 맞던 거렁뱅이. 글도 모르는 무지렁이 놈. 그런 놈이 재물을 마다하고 장사를 가르쳐 달라? 박행수는 속으로 피식 웃었습니다. 이놈 봐라. 거렁뱅이인 줄 알았더니 큰 도둑놈일세. 박행수가 벌떡 일어나 혜원 앞으로 다가왔습니다. 혜원의 손목을 턱 잡아 뒤집었지요. 굳은 살이 손바닥 가득 박혀 있었습니다. 송금을 훑어보더니 이번엔 혜원의 턱을 손으로 움켜쥐었습니다. 고개를 확 돌려 눈을 정면으로 들여다보았지요. 혜원은 피하지 않았습니다. 죽지 않겠다는 빛이 눈 속에 서려 있었습니다. 박행수가 손을 놓았습니다. 옆에 서 있던 비서에게 고개도 돌리지 않고 말했지요. 이놈을 오늘부터 창고 허드레일부터 시켜라. 예, 대방. 그리고 글부터 깨우치게 해. 아씨한테 시켜. 혜원은 허리를 깊이 숙였습니다. 그날부터 혜원은 상단의 맨 밑바닥에서 시작했습니다. 새벽에는 창고 짐을 나르고 낮에는 마당을 쓸고 저녁에는 장부 심부름을 띄었지요. 밤이 되면 작은 아씨 소은이 혜원에게 글을 가르쳤습니다. 소은은 말이 많지 않았습니다. 갸름한 얼굴에 크고 맑은 눈, 앵두 같은 입술을 가진 소은은 연청색 저고리를 단정히 여미고 앉아 천자문을 펼쳤지요. 하늘천, 하늘천, 따지리, 따자지리. 소은은 처음엔 별 기대가 없었습니다. 장터에서 맞던 놈이라 했으니 다른 천한 것들처럼 10번을 가르쳐도 못 알아듣겠거니 싶었지요. 그런데 이상했습니다. 한 번 가르치면 바로 알아들었습니다. 두 번째 날, 혜원은 전날 배운 글자를 하나도 틀리지 않고 외웠지요. 사흘째 되는 날, 소은이 물었습니다. 이 글자가 무슨 뜻인지 아느냐? 어제 가르쳐 주신 글자와 비슷하게 생겼으니 뜻도 비슷하지 않겠습니까? 소은의 눈이 커졌습니다.
가르쳐 주지 않은 것까지 스스로 유추하다니. 소은은 처음으로 혜원을 똑바로 바라보았습니다. 검게 탄 피부에 각진 턱, 깊은 눈매. 그 눈 속에 불씨 같은 것이 일렁이고 있었지요. 소은의 가슴이 이상하게 두근거렸습니다. 그날 이후 소은은 더 열심히 가르쳤습니다. 혜원은 더 빠르게 배웠지요. 천자문을 떼고 장부 읽는 법을 배우고 주판을 튕기는 법까지 익혔습니다. 어느 날 밤 혜원은 장부를 베끼다 그만 쓰러지고 말았습니다. 눈을 떠보니 누군가 이불을 덮어주었더군요. 방 안에는 아무도 없었습니다. 누가? 아침에 행수 밑에 늙은 종이 들어와 말했습니다. 아씨가 밤새 곁에 계셨다. 그 한마디에 혜원의 가슴이 뜨거워졌습니다. 혜원은 점점 장사의 흐름을 익혀갔습니다. 물건 값의 오르내림, 계절의 변화, 사람의 속마음까지. 드디어 작은 장사로 첫 이문을 남겼지요. 혜원은 그 돈을 쥐고 장터로 갔습니다. 자기를 때리던 납품상 앞에 무릎을 꿇었습니다. 얼마 안 되지만 이자 일부라도 먼저 갚겠습니다. 납품상의 눈이 커졌습니다. 내가 진짜 갚으러 온 거냐? 예, 반드시 다 갚겠습니다. 납품상은 한참을 말없이 혜원을 바라보았습니다. 그리고 손을 내밀었지요. 알았다. 믿어보마. 원한이 신용으로 바뀌는 순간이었습니다. 하지만 기쁨은 오래가지 않았습니다. 형들이 또 나타났습니다. 이야, 종놈이 장사를 한다며? 윤철이 혜원의 좌판을 걷어찼습니다. 와 장창, 아직도 이 바닥을 기어다니느냐? 퍽, 주먹이 날아왔습니다. 혜원은 맞으면서도 주먹을 쥐지 않았습니다. 아직 때가 아니다. 이 싸움은 주먹으로 끝낼 게 아니라 형들이 가장 믿는 명분과 돈줄로 끝내야 하니까. 혜원은 피를 닦으며 다시 일어났습니다. 추수가 끝나고 세금 거두는 철이 돌아왔습니다. 관아가 백성을 쥐어짜기 시작하자 장터에 현찰이 말라붙었지요. 곡물과 포목은 관아로 빨려 들어가고 시장에는 어음과 외상만 돌았습니다. 상인들은 하나둘 가게 문을 닫았습니다. 하지만 혜원은 달랐습니다. 장부를 들여다보며 연체를 쪼개고 물목을 돌렸지요. 외상을 현찰로 바꾸는 흐름을 만들어 상단의 돈맥을 트기 시작했습니다. 박행수가 장부를 넘기다 눈을 가늘게 떴습니다. 이놈, 제법이군. 혜원은 밤낮 없이 몸을 깎아 넣었습니다. 그러던 어느 날 장터에 낯선 나그네 일행이 나타났습니다. 낡은 갈색 도포의 삿갓을 눌러쓴 사내, 길쭉한 말상에 칼날 같은 눈매, 입술은 얇고 굳게 다물어 냉정해 보였지요. 나그네가 혜원의 좌판 앞에 멈춰 섰습니다. 소금 한 대 주게. 혜원이 소금을 쏟아 담았습니다. 정량입니다. 나그네의 수행원이 눈을 부라렸습니다. 뭐? 지금 장터에선 5냥씩 받던데? 혜원이 고개를 숙였습니다. 세금철이라 다들 값을 올리지만 저는 정가에 팝니다. 나그네의 수행원이 고개를 갸웃했습니다. 그럼 이문이 안 남지 않느냐? 아니요, 이문이 적게 남지요. 혜원이 소금을 건네며 말했습니다. 그렇지만 힘들 때 싼값에 산 사람들은 모두 우리 집 단골이 됩니다. 적게 남지만 많이 팔아서 이문을 남기고 우리 상단에 사람이 몰리니 다른 상단 물건은 우리 물건이 동나야 그 다음부터 팔리지요. 그건 돈으로 얻는 이문과는 비교도 할 수 없는 이문입니다. 나그네의 눈이 번뜩였습니다. 장사치지만 참으로 큰 이문을 쫓는 큰 자로구나. 그 한마디를 남기고 나그네는 사라졌습니다. 혜원은 별 생각 없이 다음 손님을 받았지요. 겨울이 깊어지자 하늘에서 눈이 쏟아지기 시작했습니다. 폭설이었습니다. 길이 막히고 장시가 얼어붙었지요. 장작, 숯, 기름, 약재 값이 하늘 높은 줄 모르고 치솟았습니다. 상인들은 물건을 숨기고 값이 더 오르기만 기다렸습니다. 하지만 혜원은 달랐습니다. 눈이 오기 전 이미 물목을 모아두었지요. 지금 풀어야 합니다.
박행수가 눈썹을 치켜 올렸습니다. 뭐? 값이 더 오를 텐데? 값이 더 오르면 사람들이 얼어 죽습니다. 지금 정가에 풀면 민심을 얻습니다. 민심이 곧 신용이고 신용이 곧 돈줄입니다. 박행수가 회원을 뚫어지게 바라보았습니다. 한참 뒤 입꼬리가 올라갔지요. 좋다. 내 뜻대로 해봐라. 회원은 눈 오는 동안 장작과 숯, 기름을 꾸준히 풀었습니다. 폭리를 취하지 않고 정가에 팔았지요. 백성들 사이에 소문이 퍼졌습니다. 청림 상단은 달라. 저기 가면 제값에 살 수 있어. 상단의 신용이 치솟았습니다. 폭설이 끝났을 때 박행수가 회원을 불렀습니다. 장터 동쪽 끝 점포. 내 놈이 맡아라. 회원의 눈이 커졌습니다. 저를요? 딴소리 말고 가서 일해. 회원은 깊이 허리를 숙였습니다. 점포를 맡은 첫날이었습니다. 회원이 물건을 정리하고 있는데 문이 벌컥 열렸습니다. 윤철이었습니다. 떡 벌어진 어깨에 검은 도포, 허리에는 몽둥이가 찔러져 있었지요. 이야, 종놈이 점포 주인 행세를 하네? 윤철이 비죽 웃으며 점포 안으로 들어섰습니다. 형님, 여긴 상단 점포입니다. 행패 부리시면. 형님? 윤철의 눈이 뒤집혔습니다. 내가 내 놈 형이냐? 윤철이 회원의 멱살을 움켜쥐었습니다. 오늘 확실히 버릇을 고쳐놓겠다. 주먹이 날아왔습니다. 바로 그 순간이었습니다. 회원이 움직였습니다. 손이 번개처럼 뻗어 윤철의 손목을 낚아챘지요. 뭐야. 윤철이 손목을 빼려 했지만 꿈쩍도 하지 않았습니다. 회원이 손목을 꺾으며 비틀었습니다. 우두두, 으아하. 윤철이 비명을 지르며 무릎을 꿇었습니다. 이놈이. 윤철이 땅에서 회원을 올려다보았습니다. 이제 여긴 상단의 점포입니다. 회원이 차갑게 내려다보았습니다. 함부로 손대시면 죄가 됩니다. 윤철의 얼굴이 불그락불그락했습니다. 두고 보자. 이 종놈아. 윤철이 도망치듯 사라졌습니다. 점포 앞에 모인 사람들이 수군거렸습니다. 저놈, 원래 저렇게 힘이 셌나? 맞기만 하던 놈이 아니었어? 회원은 어릴 때부터 상단의 힘든 허드레일을 도맡아 해온 사내였습니다. 완력으로는 그 누구도 함부로 하지 못했지요. 다만 쓸 수 없어서 안 썼던 것입니다. 정월 대보름이 다가왔습니다. 장터 골목은 불빛으로 들떠 있었지요. 하지만 회원은 들뜨지 않았습니다. 윤철의 성정을 알았기 때문입니다. 창피를 당하면 반드시 갚으려 드는 놈, 방법을 가리지 않는 놈, 반드시 온다. 회원은 점포 뒤 창고와 뒷문에 상단 사람들을 배치했습니다. 그리고 불을 끄고 기다렸지요. 이윽고 한밤중이 되었습니다. 뒷담 너머로 인기척이 들렸습니다. 스스스, 담을 넘는 소리. 회원의 눈이 번뜩였습니다. 왔다. 검은 그림자 셋이 담을 넘어왔습니다. 불쏘시개를 든 놈이 먼저 착지했습니다. 기름 단지를 든 놈이 뒤따랐고 망보던 놈이 마지막으로 넘어왔지요. 좋아, 빨리 불 붙여. 놈이 깨기 전에 끝내야 한다. 바로 그때였습니다. 회원이 어둠 속에서 뛰쳐나왔습니다. 퍽, 주먹이 선두의 복부에 정통으로 꽂혔지요. 크억, 자네가 뒤로 나뒹굴며 불쏘시개를 놓쳤습니다. 뭐야. 기름 단지를 든 놈이 비명을 지르며 돌아섰습니다. 회원의 손이 번개처럼 놈의 손목을 잡아챘지요. 우두두, 으아하. 손목이 꺾이며 단지가 땅에 떨어졌습니다. 와장창. 기름이 사방으로 튀었습니다. 망보던 놈이 담을 넘어 도망치려 했습니다. 발이 담에 걸리기도 전에 회원의 손이 뒷덜미를 낚아챘지요. 확 잡아당겼습니다. 쿵! 놈의 얼굴이 땅에 처박혔습니다. 건장한 사내 셋이 순식간에 바닥에 나뒹굴었습니다.
혜원은 그 힘을 쓰고도 숨 한 번 거칠어지지 않았지요. 누가 시켰느냐. 혜원이 불쏘시개를 집어 선두의 턱 아래에 들이댔습니다. 말 안 하면 이걸로 내 얼굴부터 지진다. 자, 살려주십시오. 놈이 벌벌 떨며 입을 열었습니다. 윤철 도령이 시켰습니다. 혜원의 눈이 가늘어졌습니다. 증거를 대라. 도령이 직접 돈을 줬습니다. 10냥씩. 혜원은 새 놈을 밧줄로 묶어 창고에 가두었습니다. 그리고 어둠 속을 살폈지요. 담 너머로 사라지는 그림자가 보였습니다. 검은 도포에 떡 벌어진 어깨. 윤철이었습니다. 혜원은 얼굴에 천을 둘렀습니다. 그리고 담을 넘어 뒤를 밟았지요. 윤철은 골목을 헤집으며 도망쳤습니다. 저놈들 뭐 하는 거야? 뒤를 돌아보며 중얼거렸지요. 바로 그때였습니다. 어둠 속에서 손이 뻗어나왔습니다. 윤철의 뒷덜미를 움켜쥐었지요. 이야! 윤철이 비명을 지르며 끌려갔습니다. 골목 끝 아무도 없는 막다른 길. 혜원이 윤철을 벽에 내동댕이 쳤습니다. 쿵! 크! 윤철이 벽에 부딪혀 쓰러졌습니다. 누구냐? 혜원은 대답하지 않았습니다. 주먹이 날아갔습니다. 퍽! 윤철의 볼이 터졌지요. 이야! 퍽! 퍽! 복부에, 옆구리에. 자, 살려줘. 퍽! 턱에 주먹이 꽂혔습니다. 윤철이 바닥에 나뒹굴었지요. 혜원은 윤철의 멱살을 잡아 끌어올렸습니다. 다음엔 없다. 낮게 가라앉은 목소리로 말했습니다. 다시 불장난하면 그땐 내 집에 불을 지른다. 혜원이 손을 놓았습니다. 윤철이 바닥에 나자빠졌지요. 혜원은 뒤도 돌아보지 않고 사라졌습니다. 윤철은 피투성이가 된 채 부들부들 떨었습니다. 저놈이. 혜원은 점포로 돌아오며 생각했습니다. 주먹은 경고일 뿐이다. 이 싸움은 주먹으로 끝낼 게 아니다. 형들이 가장 믿는 명분과 돈줄로 끝내야 한다. 혜원은 묶어둔 새 놈의 자백을 받아 문서로 남겼습니다. 증거를 하나하나 모으기 시작했지요. 며칠 뒤 나그네 일행이 주막에 들렀습니다. 사람들 사이에서 혜원 이야기가 오갔지요. 청림상단 그 젊은 놈 대단하더라. 폭설에도 정가에 팔고 빚도 꼬박꼬박 갚고. 그때 한 사내가 혀를 끌끌 찼습니다. 돈을 벌면 뭐하나. 못된 형님이라는 작자들 뒷구멍으로 다 들어갈 판인데. 나그네가 귀를 세웠습니다. 그게 무슨 소리요? 사내가 술잔을 내려놓으며 입을 열었습니다. 그놈 만석군 집안 서자인데 말이오. 못된 형님들한테 속아서 빈문서에 수결을 찍었다오. 2,000냥짜리. 사또한테 고변해도 소용없었소. 뇌물 먹은 사또가 만석군 자제편을 들었으니 장터에서 하루가 멀다 하고 죽도록 맞았는데 다 아는 얘기요. 나그네가 술잔을 내려놓았습니다. 사람을 문서로 죽이는 자가 있구나. 그 한마디만 남기고 나그네는 자리를 떴습니다. 혜원은 나그네의 뒷모습을 바라보았습니다. 길쭉한 말상에 칼날 같은 눈매, 관자놀이에 섞인 흰머리. 평범한 나그네 같지 않았지만 혜원은 깊이 생각하지 않았습니다. 지금은 증거를 모으는 게 먼저였으니까요. 혜원은 방화범들의 자백을 문서로 남겼습니다. 그리고 상단의 인편을 통해 빈문서 조작 흔적, 뇌물 흐름, 방화 사주를 정리해 위로 올릴 길을 찾았지요. 그때였습니다. 상단의 정갈이 도착했습니다. 그 증거, 내 손으로 받겠다. 보낸 이는 다름 아닌 그 나그네였습니다. 낡은 갈색 도포의 삿갓을 눌렀었던 그 사내. 그가 바로 이 고을을 살피러 내려온 관찰사 이원이었던 것입니다. 며칠 뒤 관아들이 발칵 뒤집혔습니다. 관찰사가 직접 재판을 열었기 때문이지요. 조판석은 여전히 뻔뻔했습니다. 관찰사 대감, 그 방화범들의 진술은 협박으로 만든 거짓말이옵니다.
돼지처럼 널쩍한 코를 실룩거리며 웃었지요. 저 종놈의 말을 어찌 믿으시옵니까? 이연이 품에서 문서 뭉치를 꺼냈습니다. 이것이 뭔지 아느냐? 조판석의 얼굴이 굳었습니다. 그것은 내 놈의 장부다. 곡간째 봉인해 가져왔다. 이연이 문서를 펼쳤습니다. 윤석, 윤표, 윤철. 이 세 놈에게 받은 뇌물이 낱낱이 적혀 있구나. 조판석의 얼굴이 하얗게 질렸습니다. 대감, 그것은 오해이옵니다. 오해? 이연이 손짓했습니다. 포졸들이 윤석, 윤표, 윤철 세 형제를 끌고 들어왔지요. 윤석의 살찐 얼굴이 땀으로 범벅이었습니다. 윤표는 쥐처럼 눈알을 굴리며 벌벌 떨었지요. 윤철은 이를 악물고 회원을 노려보았습니다. 이연이 빈문서를 들어 올렸습니다. 이 문서, 먹번짐도 다르고 행간도 다르다. 관아 서리가 쓰는 값싼먹으로 뒤에 덧붙인 흔적이 역력하구나. 조판석이 털썩 무릎을 꿇었습니다. 자, 살려주십시오. 닥쳐라. 이연이 호통쳤습니다. 백성을 문서로 죽이고 뇌물로 판결을 팔아먹은 놈이 살려달라? 이연이 손을 들었습니다. 조판석은 파직하여 옥에 가두고 윤석, 윤표, 윤철은 방화사주와 채무 조작으로 재산을 몰수한 뒤 유배 보내라. 아니 됩니다. 관찰사 대감. 윤석이 발버둥 쳤습니다. 저놈은 종놈입니다. 천안 종년의 씨라고요. 이연이 차갑게 내려다보았습니다. 천한 것은 피가 아니라 짓이다. 내 놈들이야말로 천한 짓을 했으니 천한 벌을 받는 게 마땅하다. 포졸들이 형들을 끌어냈습니다. 으악, 이럴 수는 없어. 윤철이 발버둥 치며 혜원을 노려보았습니다. 두고 보자. 이 종놈아. 혜원은 대답하지 않았습니다. 그저 묵묵히 서서 형들이 끌려가는 것을 지켜보았지요. 재판이 끝난 뒤 이연이 혜원에게 다가왔습니다. 내가 그 소금 장사치로구나. 관찰사 대감이셨습니까? 혜원이 깊이 허리를 숙였습니다. 이연이 고개를 끄덕였습니다. 큰 이문을 쫓는 큰 자라했지. 앞으로도 그리 살 거라. 이연이 돌아섰습니다. 혜원은 그 뒷모습을 바라보며 눈시울이 뜨거워졌습니다. 그날 이후 혜원은 빚을 모두 갚았습니다. 납품상들에게 마지막 한 푼까지 갚아 신용을 세웠지요. 형들의 상단은 신용을 잃어 쫄딱 망했습니다. 거래처는 모두 등을 돌렸고 하인들도 뿔뿔이 흩어졌지요. 혜원은 청림상단의 큰 장사꾼으로 우뚝 섰습니다. 어느 봄날 저녁이었습니다. 혜원이 점포 문을 닫고 있는데 발소리가 들렸습니다. 고개를 드니 소은이 서 있었습니다. 연청색 저고리에 흰 치마, 은비녀가 달빛에 반짝였지요. 아씨, 할 말이 있어서 왔습니다. 소은이 혜원 앞에 섰습니다. 맑은 눈이 혜원을 올려다보았지요. 그때 산에서 저를 구해주셨을 때부터 저는 소은의 볼이 붉어졌습니다. 혜원이 한 발 다가섰습니다. 저도 그때부터였습니다. 두 사람 사이로 봄바람이 불었습니다. 벚꽃잎이 흩날렸지요. 혜원이 손을 내밀었습니다. 저와 함께 해주시겠습니까? 소은이 그 손을 잡았습니다. 말 대신 약속 하나로 마음을 건넸지요. 빛처럼 시작된 인연이 삶을 지탱하는 끈이 되었습니다. 옛말에 이르기를 천한 피가 사람을 무너뜨리는 게 아니라 천한 짓이 사람을 무너뜨린다 했습니다. 혜원은 가문이 준 이름이 아니라 자기가 갚아낸 빚으로 세상에 섰지요. 썩은 판은 위에서 깨지고 사람은 스스로 일어서는 법입니다. 다음 영상을 빠르게 만나보시려면 좋아요와 구독을 눌러주세요. 그럼 더 재미있는 영상으로 찾아뵙겠습니다. 모두 행복한 하루 보내세요.